Good evening everyone. Welcome to Kavyas Media Majors Analysis. నిన్న మంగళవారం నాడు 2 days బ్యాక్ మంగళవారం నాడు చైనా అధ్యక్షుడు జిన్పింగ్ ఒక చాలా వివాదాస్పదమైనటువంటి అండ్ స్ట్రాటజికల్గా చాలా ఇంపార్టెంట్ చాలా ముఖ్యమైనటువంటి స్టేట్మెంట్ ఒకటి ఇవ్వడం జరిగింది. ఏంటి అంటే తన యొక్క దళాలు ఆ యొక్క మెరైన్ కోర్ యొక్క దాన్ని మెరైన్ కోర్ని పరిశీలిస్తూ చైనాలో చైనా అధ్యక్షుడు ఒక మాట అన్నాడు. తన యొక్క సైనిక దళాలకు యుద్ధానికి సన్నద్ధం కండి అని పిలుపు ఇవ్వడం జరిగింది. చాలా ప్రాముఖ్యత కలిగినటువంటి స్టేట్మెంట్. అంటే ఒక పక్కన చైనా ఏం చెప్తుందంటే భారతదేశంతో మేము ద్వైపాక్షిక చర్చలకు సిద్ధంగా ఉన్నాం అండ్ ఈ చర్చలన్నీ కూడా చాలా నిర్మాణాత్మకంగా జరిగాయి, కానీ తమ యొక్క దళాలను ఎవరికి వాళ్ళు వెనక్కి తీసుకోలేదు అనేటువంటి విషయం మనకు తెలుసు. అది వాళ్ళు కూడా ప్రకటించారు. చాలా నిర్మాణాత్మకంగా చర్యలు అనేటువంటివి జరిగాయి అని చెప్పి. ఆ చుషూల్ సెక్టార్లో లెఫ్టినెంట్ జనరల్ స్థాయిలో అటు చైనా నుంచి ఇటు భారతదేశం నుంచి కూడా మిలిటరీ స్థాయి అధికారుల సమావేశాలు అనేటువంటి ద్వైపాక్షిక చర్చలు అనేటువంటివి జరిగాయి. ఇద్దరు కూడా రెండు దేశాలు కూడా చాలా చక్కగా ప్రకటించుకున్నాయి. ఇటు మన భారతదేశము అటు చైనా కూడా ప్రకటించడం జరిగింది. చర్చలు చాలా నిర్మాణాత్మకంగా జరిగాయి అని జరిగాయి. సరే, చాలా నిర్మాణాత్మకంగా జరిగాయి. మరి దళాలను ఉపసంహరించుకున్నామా? లేదు. చైనా తన దళాలను ఎప్పుడైతే ఉపసంహరించుకోలేదో మనం కూడా మన దళాలను ఉపసంహరించుకునేటువంటి అవకాశం లేదు. కాబట్టి యాజ్ ఇట్ ఈజ్ పరిస్థితులే కొనుక్కున్నాయి, కానీ ప్రకటనలు మాత్రం చాలా నిర్మాణాత్మకంగా జరిగాయి అని చెప్పడం జరిగింది. ఇలాగా చర్చలు అంటే ఏంటంటే ఇది వరుస పెట్టి అంతం లేనటువంటి ఆరంభంలాగా ఒకదాని తర్వాత ఒకటి ఒకదాని తర్వాత ఒకటి ఒకదాని తర్వాత ఒకటి చర్చల మీద చర్చలు సాగుతూ మన సమయాన్ని అది కొంచెం వేస్ట్ చేయడం అనేటువంటి చేస్తుంది చైనా. ఇలాంటి సమయంలో ఈ మెరైన్ కోర్ని పర్యవేక్షిస్తూ చైనా అధ్యక్షుడు తన సైన్యానికి ఒక పిలుపు ఇవ్వడం జరిగింది. యుద్ధానికి సన్నద్ధం కండి, ఏ క్షణంలో అయినా సరే యుద్ధం చేయవలసి రావచ్చు అనేటువంటిది కేవలం తన యొక్క సైనిక దళాలకు పిలుపునివ్వడం మాత్రమే కాదు, ఇటు భారతదేశానికి అటు అమెరికాకి కూడా ఒక రకమైనటువంటి వార్నింగ్ సిగ్నల్ ఇస్తున్నట్టే. అంటే మనం అనుకుంటూనే ఉన్నాం, ఈ చైనా అనేటువంటిది తన యొక్క కుటిల బుద్ధిని ప్రదర్శిస్తూనే ఉంటుంది, నోటితో మాట్లాడుతూ నొసటితో వెక్కిరిస్తుంది అని మనం మాట్లాడుకుంటూ వస్తున్నాం. ఇప్పుడు సరిగ్గా చైనా అధ్యక్షుడు జిన్పింగ్ చేసినటువంటి ఈ యొక్క వ్యాఖ్యానం ఖచ్చితంగా అలాగే ఉంది. ఎప్పటికైనా సరే భారతదేశంతో యుద్ధమే తప్పదు అనేటువంటి ఆ యొక్క ఉద్దేశం ఆయన యొక్క మాటల్లో కనిపిస్తుంది. ఇది చాలా జాగ్రత్తగా మనం చాలా సీరియస్గా తీసుకోవాల్సినటువంటి అంశము, మన ప్రిపరేషన్స్ ముందుకు కొనసాగించవలసినటువంటి అంశం. మన యొక్క డిఫెన్సెస్ అనేటువంటివి స్ట్రెంథన్ చేసుకుంటూనే అఫెన్సివ్ ఆపరేషన్స్ కూడా మనం ప్లాన్ చేసుకోవాలి. ఇటు పాకిస్తాన్ మీద కన్ను పెడుతూనే మనలో ఉన్నటువంటి సున్నితమైనటువంటి కీలక భూభాగాలు ఏదైతే ఉన్నాయో వాటినన్నిటినీ కూడా మనం కోల్పోకుండా అఫెన్సివ్ ఆపరేషన్స్ డిఫెన్సివ్ ఆపరేషన్స్లోనూ ప్రాపర్గా ప్లాన్ చేసుకుంటూ మన యొక్క ఇండియన్ డిఫెన్స్ సిస్టమ్స్ని స్ట్రెంథన్ చేసుకుంటూ అంతర్జాతీయ స్థాయిలో భారతదేశానికి మద్దతు కూడగొట్టుకునే విధంగా మన యొక్క దౌత్య సంబంధాలను కొనసాగిస్తూ ఈ చైనాని ఎదుర్కోవాల్సినటువంటి అవసరం ఉంది. కాబట్టి ఈ చైనా అధ్యక్షుడు చేసినటువంటి వ్యాఖ్యలు ఏదైతే ఉన్నాయో దాన్ని భారతదేశమో మరింత సీరియస్గా తీసుకుని మనం కూడా యుద్ధానికి సిద్ధం కావాల్సినటువంటి పరిస్థితులు ఏర్పడుతున్నాయి. కాబట్టి ఆ విధంగానే మనం ముందుకు కొనసాగవలసి ఉంటుంది. జై హింద్.